Hello everyone, welcome back to the ATM Coaching YouTube classes. In the last class, we have seen simply supported beam carrying point load and carrying uniformly distributed load. In this class, we are going to see a numerical. Yeah, this class we kisa meta numerical sum tahar duta combine kori. Ki asila amar simply supported beam carrying UTL. Are eta saisilo ami simply supported beam carrying point load. এই দুটা কম্বাইন কৰি মই এটা নিউমেৰিকেল কৰিম এই ক্লাছত সো মই কোৱেশ্চনটো ৰিড কৰি দিছো তোমালোকৰ স্ক্ৰিনত পাই যাবা সো কোৱেশ্চন হ'ল a simply supported beam of 4 meter span is carrying a load as shown. Draw a shear force and bending moment diagram of the beam. So start করি সো প্রথমতে আমি কি করি reaction केटा उलियाम आमर निशना reaction उलियाम suppose this is RA and this is RB एते हम की करिम support reaction उलियाम so मकी কৈছিলো downward force is equal to upward force so upward force की है RA plus RB is equal to किमान की forces है 4 kilonewton 4 kilonewton plus এটা ইডিয়াল আছে আমাৰ ইডিয়াল কিমান 2 কিলোমিটাৰ আৰু কিমান লেন্থত লাগি আছে এটো সৰি ইয়াৰ পৰা ইয়ালৈকে 1.5 ইয়াৰ পৰা ইয়ালৈকে 1.5 তো 1.5 plus 1.5 3 মিটাৰ আৰু টোটাল লেন্থ কিমান 4 মিটাৰ তো 4 minus 3 কিমান হ'ব 1 সো এই লেন্থ কিমান হ'ব 1 মিটাৰ সো ইডিয়াল আমাৰ কিমান লেন্থত লাগি আছে 1 মিটাৰ ঠিক আছে কেনেকৈ লিখিম স্যার 2 into 1 so total किमान होगा 6 किलोमीटर और नेक्स्ट आमी मोमेंट लो so आमी मोमेंट either about a लम বা either about b ঠিক আছে so आमी কি লম about a লম so taking moment about a ये अबाउट मोमेंट पाम जस्ट फोर्स आ प्रथमते आरबी के लिखि सो आरबी इनटू या अबाउट प्लेस द लेंथ किमान आरबी इनटू 4 मीटर सो आरबी इनटू 4 नेक्स्ट ये समान यूडीएल किमान 2 किलोमीटर किमान लेंथ लगे से तुम्हार 1 मीटर तो फोर्स की हो गया एटी के हो suppose anti clockwise আমি কি লিখছো নেগেটিভ আর ক্লকওয়াইজ আমি পজিটিভ লম তো 4 সো কি হবে তো 2 into 1 2 into 1 ঠিক আছে নেক্সট আমার কি ফোর্স লাগিছে তোমার সরি 2 into 1 লগালো আর কিমান ডিসটেন্স হবে এ এর পর কিমান ডিসটেন্স হবে ইয়াত হবে তার মানে 1 মিটার আধা কিমান হবে ইয়ার পর 1.5 আর ইয়ার 0.5 কিমান 2 মিটার সো into 2 and next 4 kilometer plus 4 और किमान डिस्टेंस है 1.5 और is equal to 0 और यहाँ पर RB लिया मम्मी so 4RB is equal to किमान होगा तो 2 into 2 4 2 into 2 4 plus 4 into 1.5 6 so RB किमान होगा RB is equal to 10 divided by 4 किमान होगा 2 5 so 5 by 2 next इते RB वैल्यू আমি পুট করি इक्वेशन 1 so RA plus 5 by 2 equal to 6 so RA is equal to 6 minus 5 by 2 what 12 minus 5 7 by 2 so support reaction RA equal to 7 by 2 and RB equal to 5 by 2 so kilonewton
সো আমি আরএ কিমান পাইছিল 7/2 which is 3.5 কিলোমিটার আর আরবি কিমান পাইছিল 5/2 which is 2.5 কিলোমিটার এতিয়া আমি কি উলিয়াম শিয়ার ফোর্স এন্ড বেন্ডিং মোমেন্ট ডায়াগ্রাম সো ফার্স্ট শিয়ার ফোর্স এটা শিয়ার ফোর্স উলিয়াম আগৰ নিচিনা আমি কি কৰিম এতিয়া সেকশনত উলাম প্ৰথমতে ডিবি দেন সিডি দেন এসি সেকশনত উলিয়াম তো ফার্স্ট বিডি তো শিয়ার ফোর্স উলিয়াম 4 বিডি সেকশনৰ কাৰণে শিয়ার ফোর্স উলিয়াম শিয়ার ফোর্স তার কারণে ফার্স্ট আমি কি করি সেকশন লম তো সেকশন কার মাজত লম বি এন্ড ডি এর মাজত এটা সেকশন লম কিমান ডিসটেন্স এক্সিস্টেন্স কি লম আমি তা সেকশন লম ঠিক আছে এটা শিয়ার ফোর্স সেকশনৰ এইফালে লাগি থকা ফোর্স কিনে আমি লিখিম তো কি ফোর্স লাগি আছে তোমাৰ এইফালে অনলি আরবি দ্যাট ইজ 2.5 কিলোমিটার এটা 2.5 কিলোমিটার পজিটিভ না নেগেটিভ তো সরি এটা কি তোমার আপওয়ার্ড ফোর্স আমার কি আছে তো আপওয়ার্ড ফোর্স কি আছে নেগেটিভ ডাউনওয়ার্ড ফোর্স পজিটিভ এন্ড আপওয়ার্ড ফোর্স নেগেটিভ তো শিয়ার ফোর্স কিমান হল -2.5 কিলোমিটার এতিয়া আমি বি এন্ড ডি চাম সো এট এটা তো আমার এক্স সেকশনত আছে এটা আমি এট বি এক্স কিমান 0 the shear force কিমান হ'ব shear force at b কিমান আছে 2.5 কিলোমিটার -2.5 কিলোমিটার at d point at x কিমান 1.5 মিটার so shear force কিমান হ'ব shear force at d shear force at d so x और टर्म है तो सीधा सीधी मान होगा 2.5 किलोमीटर हो या कितने हम प्लॉट करेंगे so shear force into x direction yes sir so b point of किमान -2.5 किलोमीटर so -2.5 किलोमीटर को जाओ तल -2.5 किलोमीटर को जाओ तल 2.5 किलोमीटर so the b point at किमान 2.5 and d point at -2.5 so -2.5 d point को यार the d point at -2.5 हाँ एक d point और लगा इतना क्यों लिया हमें bending moment क्या हम क्यों लिया bending moment so bending moment for bd section वाला क्यों लिया bending moment so section में इफाले की force है only one rb force so moment माने की force into perpendicular distance तो क्या force हमें की जानो 2.5 किलोमीटर 2.5 किलोमीटर only rb force section में इफाले इतना section of का किमान distance of लगे से सर ये section of का किमान distance x तो 2.5 into x इतना सर clockwise movement है anti clockwise movement तो anti clockwise movement हमारे क्या है positive so ये तो positive होगा ठीक है सर so next at b point b x किमान at b x is equal to 0 so bending moment at b 2.5 into 0 which is 0 at d x is equal to 1.5 meter 1.5 meter so bending moment at d is equal to 2.5 into 1.5 so याक जितने हम solve करें पाम हम 3.75 किलो न्यूटन so याक कितने हम plot करें plot
बेंडिंग मोमेंट तो x जैसा एट बी पॉइंट किमान 0 तो बी पॉइंट 0 नेक्स्ट एट डी पॉइंट किमान 3.75 किलोमीटर सो इट बी पॉइंट किमान 3.75 किलोमीटर इट किमान 3.75 किलोमीटर सो नेक्स्ट आम्ही फॉर सीडी सेक्शन उद्या फॉर सीडी सेक्शन shear force so first of all কি কৰিম এতিয়া c আৰু d ৰ মাজত সেকশন লম suppose আমি সেকশন লৈছো কিমান ডিসটেন্স x ডিসটেন্স হল এতিয়া এই সেকশনৰ এইফালে লাগি থকা ফোর্স কিনি ঠিক আছে সো ফার্স্ট কি আছে তোমাৰ এই সেকশনৰ আমি রাইট সাইডৰ পৰা চাম তো রাইট সাইডৰ ফার্স্ট কি লাগি আছে তোমাৰ rb কিমান 2.5 किलोमीटर 2.5 किलोमीटर तो माइनस हो ठीक है अपवर्ड फोर्स नेक्स्ट और কি লাগি আছে তোমাৰ এই সেকশনৰ ইফালে তা ইডিএল আছে ইডিএল কিমান ডিসটেন্সত লাগি আছে সব এ টু ডিসটেন্স সো এই ডিসটেন্স আমি কেনেকৈ ফাইন্ড আউট কৰিম এই ডিসটেন্সটো কেনেকৈ ফাইন্ড আউট কৰিম তো সব ইয়াৰ পৰা ইয়াৰ লাগি কিমান x minus 1.5 আমি এটো পাই গলো ঠিক আছে ইয়াৰ পৰা ইয়ালৈকে আমাৰ কিমান ডিসটেন্স x আৰু x ৰ পৰা যদি আমি 1.5 মাইনাস কৰিলো আমি এইখিনি পাম আৰু এইখিনি ইডিএল আমাৰ ইডিএল ফোর্স লাগি আছে সো এইটো লিখিব পাৰি তো -2.5 কিলোমিটাৰ প্লাস কি হ'ব 2 এইটো ইডিএল ইনটু এই ডিসটেন্সটো লাগে আমাৰ 2 ইনটু x यार पर यार लेके x minus 1.5 so x minus 1.5 किमान हो 8 ठीक है सर तो ये तो हमारा क्या हो फोर्स shear force और so इतने क्यों लिया at d जैसा at d x किमान d x किमान होगा 1.5 d point of x की मान होगा 1.5 मीटर यानी कि यहाँ पर लगे कि मान 1.5 मीटर तो x is equal to 1.5 मीटर so shear force at d क्या होगा minus 2.5 plus 2 into 1.5 minus 1.5 और so it क्या होगा minus 2.5 किलोमीटर yes sir so next at c point of x किमान at c x is equal to किमान यहाँ पर यहाँ लेके 1.5 और यहाँ पर यहाँ लेके किमान 1 so 1.5 plus 1 किमान 2.5 x is equal to 2.5 meter और the shear force at c क्या होगा minus 2.5 plus 2 into x किमान 2.5 minus 1.5 so here further solve को लिखिए वो 2.5 plus 2.5 minus 1.5 कितना होगा 1 so 2 into 1 कितना होगा minus 2.5 plus 2 which is minus 0.5 किलो न्यूटन so এটা আমি এক প্লট কৰিলে কি হ'ব স্যার at d point at কিমান -2.5 কিলোমিটার so d point at -2.5 কিলোমিটার the d point what yeah so -2.5 কিলোমিটার তার মানে yeah so এটা next at c point at কিমান 0.5 -0.5 what आएगा sir something here
माइनस 0.5 माइनस 0.5 तो ये डिस्टेंस किमान हम 0.5 किलो न्यूटन नेक्स्ट আমি এটা কি হলাম ফর সিডি সেকশনের কারণে বেন্ডিং মোমেন্ট সো বেন্ডিং মোমেন্ট তে ইকুয়েশন কি হবে সো বেন্ডিং মোমেন্ট ফর সিডি সেকশন সো আমার ফার্স্ট ফোর্স কি আছে তোমার এই সেকশনের ফলে ফোর্স কি है প্রথমতে আরবি কিমান 2.5 কিলোমিটার এতিয়া এই সেকশনৰ পৰা এই ফোৰ্সৰ ডিসটেন্স কিমান ए फोर्सर डिस्टेंस हो तुम्हार x सो माइनस 2.5 into x हो ते नेक्स्ट हमार की फोर्स আছে नेक्स्ट हमार यूडिएल আছে না यार तो यूडिएल কিমান আছে हमार यूडिएल 2 into किमान डिस्टेंस है तो x minus 1.5 ये तो हमार फोर्स আছে ठीक है सर this force into perpendicular distance a force to the act korbo something here mazot ideal force act kore suppose this is the ideal here net force ko act korbo mazot net force ko act korbo mazot so eto mo hobo khuje asu so eto amar force a section इमान डिस्टेंस ऑफ हमारा फोर्स और तारे नेट फोर्स को लाइव यारे सेंटर सो यारे सेंटर पर यारे के डिस्टेंस तो किमान हो सो डिस्टेंस किमान हो यार पर यारे के x minus 1.5 इमान पालो और ये जब याद रखो इधर यार पर यारे के डिस्टेंस पाई जा सो देखो यार पर यारे के x minus 1.5 हम ये डिस्टेंस तो पाम और ए डिस्टेंस और आधा की होगा यहाँ पर यहाँ लगे डिस्टेंस ठीक है सर सो x minus 1.5 divided by 2 सो यहाँ पर यहाँ सेंटर लगे हमें डिस्टेंस तो पाई होगा ठीक है सर तो ये तो हमारा बेंडिंग मोमेंट इक्वेशन ये तो हमें d and c पॉइंटर ले वाला सो f d x is equal to 1.5 meter so bending moment at d no 2.5 into 1.5 ठीक है सर प्लस 2 into 1.5 minus 1.5 yes divided by 2 this is whole square x minus 1.5 into x minus 1.5 x minus 1.5 whole square so it is whole square को दिशु क्या x और value किमान 1.5 minus 1.5 यह कितना solve करें कि पाम minus 2.5 into 1.5 किमान होगा 3.75 kilonewton 3.75 किलो न्यूटन सो या तलमान मिस्टेक हो किल छ আমার আরবি ফোর্স কি আপওয়ার্ড ফোর্স আছে তার মানে কি অ্যান্টি ক্লকওয়াইজ মুভমেন্ট করব না অ্যান্টি ক্লকওয়াইজ মুভমেন্ট আমি কি লিখছি পজিটিভ সো দিস ইজ পজিটিভ আর ক্লকওয়াইজ মুভমেন্ট আমার কি আছে ক্লকওয়াইজ মুভমেন্ট আমার নেগেটিভ আছে তো এই পোরশন তো নেগেটিভ হবে ঠিক আছে তো এই তো প্লাস আর এই তো কি হয়ে যাব মাইনাস সো ফাইনালি आंसर কি পাবো আমি 3.75 কিলোমিটার নাও এটা ইয়ার কি করি আমি প্লট করি তো সর এট प्लॉट करो इतना डी पॉइंट तो ले लेना इतना सी पॉइंट तो ले एट सी x is equal to 1.5 plus 1 किमान 2.5 meter so bending moment at c so 2.5 into 2.5 minus 2 into 2.5 minus 1.5
2.5 minus 1.5 whole square divided by 2. So 2.5 into 2.5 কি হবে 6.25 minus 2 to cancel. So 2.5 minus 1.5 কিমান হ'ব 1 square 1 so কিমান হ'ব 5.25 kilonewton meter to kilonewton meter ঠিক আছে so ইয়াক এতিয়া আমি প্লট কৰিম so d পইণ্টত কিমান 3.75 kilonewton meter ঠিক আছে kilonewton meter তো at d point of 3.75 তার মানে স্টার্টিং হবে আমার ইয়ার কা ঠিক আছে নেক্সট c point of 5.25 কিলোমিটার পাইছো সো 5.25 কিলোমিটার তো কোড যাব তো গ্রাফ কেনে গাবো সব এই ইকুয়েশন তো স্যার ইকুয়েশন কি কোয়াড্রেটিক ইকুয়েশন হলে আমার গ্রাফ কেনে গাইবো প্যারাবোলা সামথিং প্যারাবোলাতে কেনে গাবো তো স্যার সো 5.25 কিলোমিটার তার মানে কোড যাব সামথিং হিয়ার আইবো 5.25 কিলোমিটার মিটার সো এটি কেনে যাব যাব এনেকুৱা এটো এনেকুৱা আহিব ঠিক আছে সো নেক্সট আমি এতিয়া ফর এসি সেকশন হল বিডি সেকশন হল সিডি সেকশন হল না এটা এসি সেকশন হল সো এসি সেকশন হলে আমরা কি করিম আপা এটা সেকশন নাম বিটুইন এ এন্ড সি কিমান ডিসটেন্স x ডিসটেন্স from the free end মানে b point b পা আমি এর কি সেকশনাল ডিসটেন্স হলো সেকশন ডিসটেন্স কিমান হল x ঠিক আছে তো ফার্স্ট শিয়ার ফোর্স for AC section for AC the shear force এর ইকুয়েশন কি হবে স্যার সো ফার্স্ট এ সেকশনাল এই ফালে লাগি থাকা ফোর্স কি ফোর্স আছে প্রথমতে 2.5 কিলোমিটার minus 2.5 কিলোমিটার ঠিক আছে সো নেক্সট এটা সেকেন্ড ফোর্স কি আছে তোমার ইউডিএল so plus 2 into EDF किमान डिस्टेंस अब लगे थे तुम्हारा 1 मीटर so 2 into 1 आरु की फोर्स है तुम्हारा 4 किलोमीटर so plus 4 किलोमीटर ये कितना होगा तुम्हारा minus 2.5 plus 6 minus 2.5 कितना होगा 3.5 3.5 किमान होगा 3.5 किलोमीटर 3.5 किलोमीटर so at C x is equal to C point of x किमान so 1.5 plus 1 किमान होगा 2.5 meter so shear force at C किमान होगा shear force at C 3.5 किलोमीटर থাকিব 3.5 किलोमीटर থাকিব so at A x किमान x is equal to 4 meter so shear force at A किमान থাকিব 3.5 किलोमीटर so ইয়াক এতিয়া আমি প্লট কৰিম so C point আছে কিমান C point কিমান 3.5 কিলোমিটার so C point 3.5 किलोमीटर पॉजिटिव वाला 3.5 किलोमीटर नेक्स्ट एट A point किमान 3.5 so यहाँ पर कांस्टेंट 3.5 किलोमीटर कांस्टेंट लाइन 3.5 किलोमीटर नेक्स्ट हम इतने की लिया बेंडिंग मोमेंट फॉर AC सेक्शन ठीक है सर बेंडिंग सो फर्स्ट A सेक्शन ऑफ
সেকশনৰ ইফালে লাগি থকা মোমেন্ট খিনি সো কি আছে তোমাৰ ফাৰ্স্ট ফোর্স কিমান 2.5 সো 2.5 ঠিক আছে তা 2.5 এই 2.5 কিমান ডিসটেন্সত লাগি আছে তোমাৰ এই সেকশনৰ পৰা ডিসটেন্স কিমান x ডিসটেন্স সো 2.5 into x तो प्लस होगा ना माइनस सिंपली तो प्लस होगा कारण एंटी क्लॉकवाइज मोमेंट ठीक है सो नेक्स्ट फोर्स तो क्या होगा तुम्हारा ए यूडियल के बारे में सो यूडियल का क्या है वो तुम्हारा -2 यूडियल किमान डिस्टेंस ऑफ एक टूर है यूडियल 1 मीटर सो 2 into 1 ए यूडियल नेट फोर्स को एक कर सपोज तो यूडियल है यूडियल सपोज W so यारे नेट फोर्स को टेक करबो यारे मास सो यारे नेट फोर्स को टेक करबो समथिंग यार मास ठीक আছে से मास सो ए হল আমাৰ यूडियल फोर्स 2 into 1 এতিয়া এই সেকশনৰ পৰা ইয়াৰ ডিসটেন্স লাগে ইয়াৰ সেন্টাৰ ডিসটেন্স লাগে সো সেন্টাৰ ডিসটেন্স কেনেকৈ দিম স্যাৰ ইয়াৰ পৰা লৈকে x minus a portion to x minus this portion so x minus this portion कितना होगा x minus 1.5 minus 0.5 x minus 1.5 minus 0.5 কৰিলে আমি কিমান পাম এই ডিসটেন্স পাই যাম so x minus 1.5 minus 0.5 ठीक है सर itu hal यूडियल नेक्स्ट की फोर्स আছে তোমাৰ नेक्स्ट 4 কিলোমিটার এটা 4 কিলোমিটার ডিসটেন্স কিমান প্লাস সরি মাইনাস 4 এ ফোর্স টু ইয়ার পা ইয়ার ফোর এ ফোর্স টু ডিসটেন্স লাগে কিমান হলো x minus this portion x minus this portion কিমান হলো x minus কিমান হলো 1.5 plus 1 কিমান হলো 2.5 1.5 plus 1 2.5 তার মানে x minus 2.5 so x minus a portion কিমান হলো 2.5 1.5 plus 1 2.5 ঠিক আছে so next at C point of x किमान x is equal to किमान 6 C point of x is equal to 1.5 plus 1 2.5 meter 2.5 meter so bending moment at C किमान हो 2.5 into 2.5 minus 2 into 1 into 2.5 minus 1.5 minus 1.5 minus 0.5 किमान होगा 2 so 2.5 minus 2 minus 4 into 2.5 minus 2.5 तो यार जब हम सॉल्व for की कम 6.25 minus 2 into 0.5 minus 2.5 minus 2.5 0 so 4 into 0 0 so 6.5 2 into 0.5 किमान होगा 1 तो 6.25 minus 1 किमान 5.25 kilonewton meter so next at a point at a x is equal to 4 meter x is equal to 4 meter so bending moment at a कितना होगा 2.5 into 4 2.5 into 4 minus 2 into 1 into 4 minus 1.5 minus 1.5
5 equal to 2. So 4 minus 2 minus 4. So 4 minus 2.5. 4 minus 2.5. 4 minus 2.5. याक जब तुम्हें फर्दर सॉल्व करा कितना पाऊँ 0. एक सॉल्व कर लिए 0. So now I can की करें plot. So at C point at कितना 5.25. C point 5.25 किलोमीटर and A point at 0. So you can get how इनका नाम So हमें बेंडिंग मैक्सिमम बेंडिंग मोमेंट को पढ़ो 8. मैक्सिमम बेंडिंग मोमेंट मान 5.25 किलोमीटर. So आगते हम কৈছিলো बेंडिंग मोमेंट मैक्सिमम করতাম যত শিয়ার ফোর্স চেঞ্জেস ইটস সাইন. So শিয়ার ফোর্স কি করেছে না সাইন চেঞ্জ করেছে নেগেটিভ পৰা পজিটিভ করছে. ঠিক আছে? So এইটো. So maximum bending moment equal to क्या যদি মই লিখো maximum bending moment. So maximum bending moment is equal to 5.25 kilonewton meter. আজিৰ কাৰণে ইমানে কিবা যদি ডাউট থাকে তোমালোক কমেন্ট সেকশনত মেনশন কৰিব পাৰা. সো বাকিখিনি আমি নেক্সট ক্লাসে চাম. থ্যাংক ইউ.